골반을 보면 이 PSIS를 우리가 푸시해 보면 여긴 좀 스포티한 모션이 있는데 여긴 락이 걸리잖아요. 이쪽이 PI 확률이 높은 거고. 그 다음에 줄을 보게 되면 별 차이는 없지만 미세하게 왼쪽이 높아요. 그러면 세이크롬이 메이저일 수도 있는데 세이크롬도 여기를 눌러보고 여기 눌러보면 여기가 더 많이 솟아있고 락이 걸려요. 총괄은 여기를 조정해주면 될 것 같아요. 나를 보고 놓을게요. 옆으로 나를 보고. 더 앞으로 쭉 나와요. 그 어깨가 아주 덜 이렇게 엎드려 볼게요. 턱을 여기다 대봐요. 자, 이렇게 천천히 쓰러뜨려 봐요. 끝까지. 반대로요. 저쪽으로. 이쪽이 좀 불편하죠? 잘 안 가지고. 여기는 이제 이 근육이 많이 당기고 있는 거죠. 조금 더 내려가서 머리를 그쪽으로 회전할게요.